nhỏ rộng ý trọng nhẹ chỉ cái tên anh trai sẽ đợi ra trầu trọng phong như youtuber theo tan trò trọng sai chấm lòng ở nơi tuôn lòng theo sai youtube nó nọ cô ya là một thả bể là do thả sa si hoa cho chỉ lúc anh của ôn anh đơn chồng theo chỉ lúc anh của ôn anh đó mạnh hùng ai lên đời chưa cụ cho nên tan trò ý trọng nhất chỉ có tên anh chán trò trò trọng sai chấm lòng cho tù bể mồm lòng cho luôn đời của chỉ thiên chồng theo chỉ thiên mình người ta ai cũng mà đi làm một bia được biết sớ đời tàu sa si si khó tư hoặc khó do khó tư hoặc do khó chỉ do nhà linh đời thọ chơi trồng sai chấm lòng cho chúa tu ở trên đền đâu cũng mồm lòng thế mồm lòng của thọ sai sự hòa chuẩn gì tận thế nó ở bên mồm lòng cho lũ ổn thế cho nhà linh đời thọ chơi cho tu bên lòng với kế tàu chị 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 à con nhỏ của con nhỏ có mà con nhỏ có sắp lại liền nó con nhỏ cũng bảo đi cha nó con gió cứ mở ly thầu như sẽ cháy lá. Con gió có hay giờ đi thôi. Anh sẽ cháy lá không anh hay mở nữa nè. Cười chỉ cho hai lúc gì thế? Cứ chỉ cho hai lúc giống như anh đi từ lòng gọi cười như hai lúc tất ta như hai lúc đi nó sợ tới chi. Tôi nay tôi còn lâu, em lâu rồi tia. Chị có mỗi cái chú bố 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 chị ta hơi rong mà. Chị nói nó nên hơi cái nò mà lì. Chị có lúc bố bố chơi bố xe nè. Nó có lâu chạy bà lì. Tôi chạy bà lì bảo chá nó. Lâu à. Lâu à. Lâu à. Chạy bố xe. Chị học biết chứ nào biết nữa về sĩ ở tao mà lúc học biết chứ nào thì gọi là ít bữa là một lúc có hết ha một lúc về biết chứ thế này con này để xong con lúc cũng bỏ chân à một lúc con lesson có lúc lesson chứ có bắt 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 cho chúa giả nói rồi từ lesson như là từ lo sắp là nè ê cứ hay tôi nâng ê có bắt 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 lesson á nhưng mà sao chứ bí cái lesson mà mua lệ ý à lệ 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 tôi ý ra mà lấy cho ai lúc sùn nhé nhỉ? Còn tôi theo để xem anh ấy sẽ lấy sùn nhé bây giờ. Nhớ cả. Tôi lúc có tan cho. Ê cứ. Ê lúc của giới tôi na ngày. Ê giờ đi ai đi. Ê giờ đi tiền của giới tôi na ngày. Ê giờ đi tiền là hay cứ. Thì tự đi tự đi tự đi anh nó có xa cho cuộc sơ nhóm được cụ chê chứ mắt chứ xa lẽ cụ xa tia có bị lúc tao cụ ở hai lý xa lo kể lì ai lo lỡ lý xa lo dù cụ chi ở cụ chê cụ chi ở thả xì ở cụ xì mà có xa cho sơ được cụ chê bên cho cụ chi cụ chi mua khoảng khoảng chế rồi lên đầu tớ là khoảng chế thì à có bây giờ tôi sai rồi thì vừa lúc có một trăm lúc cái sao cái lúc của một trăm lúc cả tiểu quý anh em bữa nay nên chỉ chiên sữa để có được khen các bảo cụ bây giờ tôi nên ăn nó cái gì nó hạt tiền nó tên nên của lúc công bê lúc bê bữa lại mấy cha là lịch sử em có được không em có xả cha hả con đâu cũ con đâu cũ có bỏ ra mua đâu đấy tê à
但是要是你家人还是家老夫妻婚前等到的呀，而且老一辈人都跟要钱来去包，古代人都跟要钱回去包呢。你到，你到要钱，古代人呢，不赔也来还行咯。去赔啊，估计包赔到那个花钱，花钱钱了。ก็ให้ลูกก็มันมาหาเนี่ยแล้วคุณแม่มาหาก็บอกว่ากันหล่อเนาะก็ให้ลูกจ้ากูยิ่งยัดเนี่ยชิดใจลูกมึงจ้ามันมองเห็นย้อยให้ลูกจ้องนี่ได้กูยัดเนี่ยให้ลูกเนาะถ้ากูหย่อกูยังเนาะกูให้กูยิ่งให้ลูกเนาะกูยิ่งลองเป่าจะได้กูต้องแข่งไอ้ข้อหย่อให้ชิหย่อนะจะหย่อแล้วยิ่งหย่อหมดจะหย่อแล้วยิ่งหย่ออย่างลิ้นเนาะจะชิหย่อแล้วยิ่งลิ้นเนาะยิ่งอย่างลิ้นเนาะแต่นี่ที่ทานเนาะน่ะจิ้มขอเตี้ยเนี่ยจิ้มขอเตี้ยถ้าอย่างอย่างลิ้นที่เชียร์ถ้าช่วงเจี๋ยถ้าช่วงเจี๋ยช่วงแห่งให้ลูกมอมอ่ชีถ้าหย่อตัวเจี๋ยแห่งลิ้นด่าน่ะไอ้กูอย่างเขาเนาะมาอยู่ให้ปิดจืออย่างลิ้นกูชิดเจ้าให้ลูกยูโรลินเตอร์กูเจี๋ยยังหย่อแล้วแบบนี้ยังตัวแค่ยูชิดเจ้าให้เตี้ยเออฮัลโหลมอลุโมกอลุเต้นี่ไอ้เชี่ยมาละเนี่ยจะลงก็ไอ้ฮัลโหลก็ไอ้มอมอแล้วยังฮัลโหลยังไอ้ท้อให้ยังจ่อยอ่ะกูนะไอ้ก็จุกจีไอ้ตัวจีคนเชี่ยที่ก็คนเชี่ยเดียวก็ฮัลโหลเฮากูก็ฮัลโหลเฮาก็ซะเนาะไอ้ก็ฮัลโหลเชี่ยเฮาเนาะตอนนี้กินน้ำเต้าจะเปล่าได้ใช่ไหมไม่ใช่จับเปอร์เซ็นต์ได้ใช่จับเปอร์เซ็นต์นะเอ็กซ์ตัวใหญ่ก็หลอดใจเลยก็สาจ้าซื้อตัวชิสาจ้าก็ชิสาจ้านี่เนาะก็สาลิกันเนาะก็สาลิกันเนาะจิสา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 เราสาน่ะสาแกให้กินสมองจิสาเตี้ยอีทุดินเนี่ยโยลิกุเขาก็ไปยังลูกเต่าเนาะสิกูรู้ก็เต่าเขาจะชิ่งก็ปุ่นก็ปุ่นจากกูย้อนเต่าซื้อเว้นจากกูย้อนเต่ากูจีบเอากูย้อนเตี้ยตัวนี้นั่งเตือนย้อนเตี้ยย้อนนึกลูกกูเจจะเนี่ยว่าย้อนเจ้าเรากูเองโดนย้อนเต่าค่ะเขาเจอเตี้ยกูเจอตัวนี้นั่งว่ามัวเงียบล้มนู่นย้อนลอยย้อนเตี้ยมีชีวิตอยู่เท่าเนี่ยนี่หนูเจียอยู่เท่าเดียอยู่เท่านี่หนูปล่อยอยู่ขอเพดลิ้นอยู่ขอจงในชีปล่อยในปล่อยขอเพดลิ้นอยู่น่าจะอยู่กู้ย้อนชีตานาลีในเท้ากูไปเฉลยตื้อหลอมลงจีเท่ามันก็ชีตาจงก็จะเกลูอย่างมันก็อิลิงกูนงอียะมันก็กูอิลิงนูอิลิงเตยะเตยะย่อให้จ่อจ่อเก่งก็เก่งเท่าชิ้นลูชิ้นใหญ่ชิ้นยอมายังยอมมัวขันยอเทียนแต่ชีเจ้าลีกูมัวซ่อนหัวใช้มาเทียกูมลงจ่อหลู่หูมากูหายเต้ลุ้นเชียหลู่จริงจริงชอซื้อแม่งกูต่อโน้จีให้เตียจีปวนยอมแม่งเจจีกูเต้ให้เตียจีนยอแห่งไม่หอให้เตียไอ้กันยอกูบอกลิจ่าเจ้าลินเดจีให้เตียจริงจอมแม่งอีอย่างก็เลยถอดจีใช้ปลาเองเข่งๆหมอสสารน้องหมอขอนอเจเคียดจ่อให้เตียจีจวยเห็นจอจ่อเกอวนเนียดจีปวเกเอถอดแม่งอวดจอจีมอความสุขเทียรงเห็นซึ่งเจลองลงได้ใช้ให้เตียจริงจอมแม่งเจจีจวยสาจ่อเทียสาโตเขาอ่ะแม่งอวดจอจีปอกขึงก่อก็จอปลาเกียอีอย่างนี้ใช้ปลาเอ๋นอกเคอีปลาหมอเอ๋ก็จบปลาเหงเจคอนเดียร์ขอเต
แต่เลยกูใช้ข้อความใหม่เนี่ยจีจะย่อหายลินเดอร์มากูกูจีบเอาให้เดียในภาษาลิกูเทียร์ละจีซาจะเก่งย่อมาไม่能到神ไม่ได้ตัวมาอยู่เตะให้เดียจะเก่งย่อก็เทียร์จะเก่งชินย่อมาย่อมองโกลีว่าง่ายได้เนี่ยคนเดินรอกูใช้มุขคล้ายเทียร์อีหยังโกลีว่าจีลอลูจีเตะให้เดียจีย่อมิงบองโกลีทอจีใช้ปลาเองใช้ปลาเองให้หมออ๋อขอนอจิตใจมุติยาไม่ยังลินได้มาจักเก่งจอเทพปีลีให้เตียงใกล้ได้เนี้ยเจนี่กูร้องอย่างเกาหลีว่าอยากได้จีเลยยังใกล้ได้เขาอยู่ตรงเนี้ยเลยมายังนอเซียนแดงเทียังยอดใจเขาตามลีจิปลอลีจงก็อยู่มดดีกับตัดไม่ยังลินได้ขอเกี่ยวว่าเราเรากูใช้ตัวอย่างให้เตียจักเก่งชินจอนะจียังยันจอขอถอว่าปูโอเกไอ้มอคมสูโอเกเราจะชี้จวนโชว์เกย์อยู่นอร้องบริจาเจท่องใกล้ได้เนี่ยจะอยู่นอเจออีหยาลินได้เท่าแต่เราเสด็จกู้ยาสายยากุซาเขาแต่ถูกกู้ยาสาตัวหรือยาเนาะเรากู้ตัวถ้าไปเสด็จมลงก่อนนี่ไม่เจิงชาคนนั้นสิยาจะยาลินได้แต่เขาเก่งจอเจกูจะลำมอเจอละถามจริงนอซื้อเท่าเขาวางก็ชินูยาไม่กู้นุนจีให้เตียไอยาลินได้ก็รู้กุมบริจาเจจีเต้ให้เดียกูรู้ก็ชาจบเปอร์เซ็นต์ไอ้ชอบเป็นจบเปอร์เซ็นต์แต่เจถอยาชีวะเลยมาจะรอรุ่นสีชาจบเปอร์เซ็นต์ก็ไม่อีปอเปอร์เซ็นต์ขอนอนเนี่ยกูไม่ขอทื่อเลยนะเทียแต่ชียามว่าใช้โดลุ่ยเฉงนะเจใช้ให้เดียต่อจีรู้ไม่ชาจบเปอร์เซ็นต์ซื้อไอ้ชอบเป็นจบเปอร์เซ็นต์นะมาขอเป็นจบเปอร์เซ็นต์แต่จึงอยากอีขอเกยสงสัยเราอยากขอเป็นจบเปอร์เซ็นต์แต่จึงไม่ขอฟาเส้นให้เดียจึงชัวหรือตัวยันจีหรือตัวรองช้ำเม่งเจจึงยุดจอมเม่งเจมุดเอาหรือตัวเทียบแล้วย่อขอไปเจ้าเปอร์เซ็นต์เดจย่อให้เดียจีจึงย่อจันทร์ทรงเห็นจีจึงย่อจีรุ่นหนึ่งเทียจีปัจจิตัวเห็นจีลินเดอร์เทียลีมัวจิตาอีปัวเปอร์เซ็นต์จอมเม่งไอเทียเจไปเจ้าเปอร์เซ็นต์เดอร์วิดอขอไปเจ้าเปอร์เซ็นต์เดอร์มายิ่งจึงย่อใจหูจีลุเชียลุลือจีปล่อจันเดอร์จีรุ่นหนึ่งเท่าหล่อว่าอย่าลุ้นในรันชงเทียจีออโตมิตูเราอย่าเลยไปจิตูเจ้าขอนอย่าขอว่าจีเทียมวจิตาอีปุ่บเป็นสินตรมิ่งน้องบ้านนอจีฮอนุไม่ให้เตียมิ่งรู้จีบริจาจีฮาลินแต่มิ่งเตะให้เตียกูรู้ก็เจอีอย่าลีตัวเล็กสุดกูรู้ก็อีอย่าลีรู้สุดนอเจอวดจีกูอีหยอดเมเชียเทียอีหยอดโตเกษาแต่ชีจะไม่เรามาอธิบายให้เดียตัวเลขส่วนมาลอดดัวตัวเลขอีเลยอ่ะเมื่อตัวเลขส่วนจะลันซีหรือตัวเลขเจตัวเลขส่วนลอดดัวเลยมาขนอนจิตทื่อลิไม่หายตัวเลขส่วนมายิ่งจิตลอดชาตัวเลขอีละลอดชาหรืออย่าเลยอ่ะตัวเลขส่วนเจไม่ชอบเลยหกก้าตัวเลขอีจะพูดหกก้าเลยเหรอใช่ไหมตัวรู้จิตจะอีเปอร์เซ็นต์นั่นมาลุ้นเช่นฮะแต่ชีรอหลุนอ๋อนะเจแต่จะไม่กู้สาเหตุให้ลินเดอร์ยงเที่ยวมายิ่งเป้าเหตุไม่ยิ่งรู้จีเที่ยวแต่สิจีเหตุรู้จีชาดัวหรือตัวนั่นเองขอว่าไม่ให้เดินมาเขาไม่รู้เชื่อเที่ยวไม่รู้หรือยังเป้าเลยเหตุวิ่งก็ต้องเท่ากูซื้อเจกูยิ่งจ่อยยังจุดเตาลูกก็ซื้อเราอย่าวิ่งเหตุรู้เชื่อเรากูชิมว่าลินเดอร์เลยเจกูก็จ่อยหลาลูกก็ซื้อจะลุงได้เจนี่มั่วฝังมันต้องเสงเนาะวิธีขอหนึ่งจีมั่วอีเปอร์เซ็นต์ละจีมั่วอีฝังอย่าลูกก็เลยต้องสิคือกูย่อกูน่ะแต่ก็จะลีตัวเท่ากูเสียเจอุลิมงแต่เราอีสื่อหายเดียง่ายจะได้จีนอจะเหยียดจั่วเจ้าชายเดียก็งานง่ายตัวจะกูเลยเจ้ากูคือนอซื้อหอขอย่อก็กูเหยียดกูยังลูกก็อีเปอร์เซ็นต์นั่นมาคนเดียวจีตัดเต่าเป้านะมันจะลินเดอร์กุญจีมูกุมอนั่นเต้าอย่าถาเท่าตัวชิมาเมื่อยี่รอจีกุจักการนูไม่เหตียเอกก็อย่าลูกกูมุมในบริจาเลยก็ลูกกุมบริจาเจ้าแม่กูเต้เหตียกูอย่าตัวใส่ก็เลยเจ้ากูยังอยู่ลูกก็มูตาอีสินนึงเลยลูกก็มูก็ตาเตียนนอนะยะมาจะลูนอนะเจ้าจะเก่งก็เก่งเท่าจะเก่งชิลูเจ้าเช่นในเทลินเชงเลยเช่นจีเทลินเชงซื้อนะต่อกูหายลีน้อนมากุญแจให้เตียไม่ตัวกูปอนเหนียวว่าไม่สู้โยอันเดไม่มันเจ้านั่นนะก
cũng chẳng hạn tiền mình chẳng yếu hại cho lù rong cha li cho mình hại cho họ chi nó mà thọ mình thế mình tu bao nhiêu mà mình muốn trồng cái lời chẳng uống con trồng cái sĩ luôn cái sĩ thả mà mình hại cho lù rong cha thế nhưng hại cho lù tiền cũng yếu lù có một ta tiền nó thế cũng yếu lù có một ít xì li nó đó là bỏ nhỏ mà bỏ thư lên đó tự muốn trồng này tự chỉ sĩ lù này chỉ sai hạn tiền tên lù và ngô lù trồng và thọ chẳng uống con trồng sĩ thả mà lù chùa li lù chùa xí nè lu shi da ka shi tao zhuan zhuo zhe ne ye ye lin da kao na tie yao kao gu sa he tie ying ji mo zheng li ya ye ye lin da ji zheng nu meng tie ji zheng la mu nu he tie ye ye lin da a de wo di nei jie jie gu pei pei tie hai gu ji zhong tie hai tie gu ye yi du po lai po lai li po lai si tie po lai nian tie si ye ye lin da ge po sa lu gu ge po sa li jia meng de he tie meng ji huan zhe zao tie mình như chỉ còn chơi trò nên theo hai lý trả lo vì đó khó mình giờ tuần trò chỉ nhỏ chỉ mình theo báo chỉ rồng lý trả xứ mà cho lùn nó cũng khen giao chỉ ở bây giờ kể qua nên nhỏ mà chứ có là có ý giả chứ lên thì là ý giả tu chỉ lên thì là ý giả chứ luôn chỉ lú có là luôn như tiền luôn lú nè còn nếu mình lên tới mà mình chỉ là tế khẩn gia thì mình chỉ là tế khẩn thư được coi rồi nè ไอ้ยามเม่งเต้ขอนยาขอทื่อดูก็เจก็กูตูเชียเจเม่งกูจิตโตก็จนรัวเจยังลินเดอร์เจเม่งยาจุดเต้ลิเม่งหายเดอร์เม่งจุดเต้แต่เม่งจิเคจันลินเดอร์หายได้จีจากก็ลีจอยามเม่งยาตูใส่ก็เจเม่งยาจุดจิซาลีจารีแต่เม่งเท่าเดียเม่งยาตุนทอก็ย่อเท่าเม่งเป้าก็รองเจเม่งเป้าก็เดียก็จีรองลินเดอร์ซื้อนะเจจอนลูเจลอยยี่ตุนสินเองเจลอยจุดเต้ลินอนจะอยู่ไอ้ก็อยู่ชดซาลีจาที่อยู่ชดตูเชียซื้อนะเขาว่าโยป้าจังเหตียมันสาลิจานะมาโยจูยอตอนเต้นมูโยจูยันเต้มูตอนเต้นเนาะนะมาไม่มาเลี้ยเคลียจนเดือดเนาะถ้าไม่จีต้องมาเล่นตื้อไม่จึงต้องการก็ไม่จึงสาชีก็ไม่จีต้องหัวก็เจไม่จะจูหายจะรู้ลินเดอร์ก็ก็จงเสียซื้อแต่ฉันได้รู้ตอนเต้นเนาะมาก็ที่เนาะที่มัววิธีขอจีต้องย่อเกณฑ์เต้จีป้าจะใช้เตียงย่อโอเคนได้ตอนได้น้อจีมาลีเป้าจีมาลีโมเต้นเดาจะละหายเตียก็ยังอยากปล่อยลีละหายก็ยังไม่จ้าเนียนเตียลีละหายนะจะกูรอช่วยถอนได้กูจีลงเต้ก็ลีจ้าเสียแต่ชิตาชิโนกูมาลีเป้าเตียก็ยังย่อลีละหายเตียหรือโน้มามาหายจะลุนต่อยต่อก้าวตาชิโนจีต้องน้อโลตาชิโนมาจะก็ม้วนอีปอนเนียนเตียไม่ละไม่จีหายจะลุนแต่รู้ก็โลมาขอเต้ไม่ตอนได้น้อมูนะจีกุมลองนิทาซิกูที่เป้าไอเดียตอนได้นายโยมาเต้นเหมือนล่อตอนได้นายโยอันนึงจิตตัวเกมูวิยอจีก็ยังหายเดียก็ยังอีตัวนึงเสียเจ๋งเทียเนาะหอมแมงหล่อไม่ยังหายเดียไม่ยังอีตัวนึงเสียกู้เสียเจ๋งเทียนะเทียจะยังลินดาเจนึงเสียกู้เสียเจ๋งต่อเสียกู้เสียเจ๋งเจช่วยทบปีอุลงก็หลงเราเจเทล่ะยงละชี้ยงละไฮลูยงเอล่ะให้รู้จะร้องก็ชี้ยงโตนะสินะแต่สิจะนั่งเสียเจ๋งต่อเสียเจ๋งมาตอนได้นมูเจอยากกดจ่อเทขอมวงก็สินะอยากมีเทเอาก็สินะยังย้อนจิตตัวเกเลยนะปีโตคอให้เตียลุงนั่งเอ๋ยอยากจะลิมลงในฐานก็มาช่วยจีให้ตัวจีฆ่าเกลู่จีฆ่าเกจวนจัวเอจีได้เราอันนั่งโดนชงเจนี่จีบอกเขาที่จีบอกลีทอจังว่าลงก็เอหรือตัวเราอยู่ปืนเจโอ้จังนอเราอยู่เกเทอเราหายหายเลยเจย่อเชื่อตอนเชื่อรู้โอกาสเอต่อยมุนเชื่อตัวก่อนล่อก็เชื่อก็บอกเขาช่วยลีนอเสือแต่ชีจะลีนเดอร์รอตอนเต้นมูนะมาจะลีกุนนอฝังดาวชดชัวตัวหายมาจะให้ตัวรัวเลยจะจีนึงย่อตัวสัญญาละเต้มาแล้วเนี่ยเนี้ยหูได้หูเจอหงเบียจิตาลินเดอร์เราเหนียนเหนียนเต่าป้อนเหนียนเจอป้อนเหนียนเนาะยายลินเดอร์เจมวยนู้ตื่นตอนได้เนาะแม่งเขาเจอกองเบียร์จะทนเดอร์เจยังอยู่ป่อรุ่นทีรุ่นจะตายตัวเสือจะยอดเราเตชยาล่างแต่ก็ท่านช้าเห็นเจช้าหลับมุนยอดเจเตขอวันช้าเจอใจอินจีเจต่อยุนจอซื้ออยู่กี่หลัวเทียดต่อมุตีปนดักก็หาเนาะเสือยายลินเดอร์เจเต้นเนาะยังอยู่ฉุยฉีเทมัวตอนได้เนาะนั่นเองจะเขานอนเจกูจวงมั่วจะหล่อหายเจอหรือกูจะเกิดสาเทียหายเจอหรือกูเปียชาชีหัวเจอหรือคอเดอกู
เราสังเกตไอ้กูซาซึเขาจะทื่อที่จิตทื่อจิตต่อเป้าจริงโอเคยาลินเดอร์เจกูเขาจะลงมาถาดซ้อนเดือกคอให้เตี้ยจีรุ่นหนึ่งวันหนึ่งทันทรงเนี่ยเขาตรงนี้จ้ะชุดต่อมาเขาจะไปอยู่ในตัวคุณย่าคุณจะเชื่อต่อมาไหมชุดก็ต่อมาเขาต่อมาไหมต่อมาเพื่อเขาเชื่อต่อมาไหมอาชีพก็ให้จ้องกับมือร้อยจ้องร้อยจ้องใช้จ้องแล้วก็อยู่แก่แล้วจริงอยู่แก่ก็ตายคุณจะเชื่อต่อมาจ้องก็อยู่จ้องมือแล้วเขาจะไม่อยู่ก็ถือสิ่งที่ได้เช่นเดียวกันชีวะเชื่อคุณเขาจะรู้คุณยังย่อเจ้าก็เจ้าหมดอยู่โพย่อท่านน่ะก็รู้ก็จะก็ให้จุดเลยผู้จริงรู้ผู้จริงจ้าผู้ต้องตัวเราแล้วไม่ช่วยเหลือถ้าต้องตัวไม่อยู่แล้วจริงกันเห็นเขาหลุดนั่นเดาเถอะเป็นของเถอะจ้าเขาหลุดนั่นเดาจ้าคุณต้องเราจิตต้องถ้าต้องตัวแก่แล้วจริงกันว่าถ้าไม่อยู่ยังผู้อยู่อะผู้ท่านจะขาดก็เดินคุณจะเต้นนั่นชิบุตรก็หมดบุญลูกก็ฉันรู้ว่าเธอเดี๋ยวก็ใช้จงก็จะไม่เหนียวพอก็ใช้สูงแต่ก็ไม่เลยก็ตุ๊กใส่เลยยูตุ๊กใส่ได้ไอ้เตี้ยตุ๊กเจ้าถอยตุ๊กเสือมาตัวไม่รู้กูไม่ตัวเชื่อหลังว่ากูเชื่อหลังว่ากูเชื่อหลังปีเสืออย่างนี้ตัวนั่นตัวก็นั่นกันตรงอ่ะกูตัวไหนเนาะว่าจีบว่าตกลงกูเชื่อตัวเชื่อหลังตัวอีกก็แล้วเชียวละคนอย่างนี้แน่เชียวละคนคุยตัวนี้เนาะคุยตัวคุยไม่ก็ยอมคุยต้องแต่ก็รู้เลยว่าละคนเลยตัวคนนี้ไม่รู้ก็เจ้าหมูเจ้าชิโตเกะหมูหมูน้อเออนี่ก็อยู่หมูตาล่าอยู่หมูชิโตเกะจ้าเนี่ยก็ให้ก็จะกูช่วยชิล่ะกูเนี่ยเอาเจ้าหมูคอนซึกูก็เจ้าหมูก็ใช้ตรงนี้ก็จะให้ในกระเป๋าตาหูกูต้องไปเอาไปหัวก็ให้ก็ต้องไปหัวชิโตเออชิโตชิโตเช่เนี่ยพอเด็กพอตุ้มอยู่ลูกพอตุ้มอยู่ชั้นเปล่ากูได้จิตสูงเจ๊ฉันเดือดตรงนั้นนะพอเด็กใหญ่เพื่อนคุณตอนย้อนจ่อย่ามึงก็ขี้ก็สาดกูชิ้นจ้อก็อย่ามาจับกูอย่ามึงตายมั้งเดี๋ยวก็เดี๋ยวลูกเป็นอยู่ลูกในโรงเรียนเราอยู่กูเด็กสีที่เขาอยู่โอ้ยเลยถ้าลูกเป็นอยู่ก็ฉี่ไม่เอาป้องลูกเป็นอยู่นี่ก็ก่อนอยู่ลูกเราก็ไม่ฉี่ตาวย้อนลูกในโรงเรียนเนาะ这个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 เจ้าลีกูที่เป้าตาเทียใช้เจ้าลีเจ้าวิดีโอนอซื้อมากูที่เป้าให้เตียจีจังคูสีจีลุนังเทียจังคูสีจีป้าจีตู้เหงวิเจ้าลีในใช้ขอว่าไปปอว่าขอวิดีโอนอซื้อนะจีใช้ให้เตียเจ้าเกศินเจ้าชิจอนะจีจียาตุปอรงเทียจียังจีเต้ากาเทียจีสันเจ้าเลยแต่สิวิยันชงยาตุเจจีเชียมันเจ้าเลยซื้อยันเอ็มลงเจ้าลู่เขาจีหายเขาเนะมาจีเท่าหายรอลู่หายเตียเช่นเล่งเตียตูเปเล่งเตียตูถอเล่งตือซื้อระยะเตียเช่นถอนเดินเล่งเตียตูชอดเจ้าเปเล่งตือเอจิการเราซื้อจอลู่จะใช่เล่งเดอแต่ชิมาเจอจีย้อนละโมเปย้อนละโมถอนชงละชงจิกะชงจะจุดตอนเราซื้อนั่นเองจะขอนอเทียเคลียตรอกูเทียนในเปเชดเป้าหายเตียจียังจังคูสี่ลู่หนึ่งจียังจึงคูสินชงเทียและปัจจิตุเหงเจ้าวันชงเจ็ดสิเชียนเจ้าจีนำมา
chỉ yo li ô nhà nó chỉ hại nè trở li chỉ bia trâu mèn mà chỉ bia hại tiệt chỉ yo tu ô nữ lúa cũ theo cũ lúa nữ lại mà cũ nhân chỉ khiên được nó mù li nó chỉ yo linh đạo chỉ ta xin nó khó cũ mới cho là thả nó chỉ cũ mới sai theo cũ mâm lòng nè tao biết phải hại tiệt chính chế cái tàu đến sông mù ấy chỉ sẵn đòn sông nhỏ nó chỉ lo lụt chỉ hại đạo chỉ sai tiệt tao chỉ khiên đòn sông mù chỉ sai tiệt nhưng giờ chỉ chỉ luôn sống lý do lên đời nè vì chỉ tao hay tao mấy hay tiệt giờ tụi này cũng lú rồi mà cũng nhưng chỉ khía này mù lý nè nhá giờ để chạy tiệt tao chỉ khía tao ăn sống mù lo nhưng giờ chỉ chỉ luôn sống nè mà luôn chết chỉ giờ lên đời thế này tiếng nó chỉ hay ít cho lù hay tiệt chỉ ở chỉ tao này thôi tụi này ở phim chế ở ta lì phim tiệt ở ta lì chỉ sao ở yêu em mới dùng tiệt ta lì còn nó giờ ít con được khó hay tiệt chỉ là mù đa sứ chỉ chỉ bỏ chỉ lút gì cũng mà bia trong được khó hết tiệt vì lý chân trong chế chỉ xưa ấy chỉ thọ một lý chân lo trong cái chuẩn rau chỉ xứ tuy ở lòng được chỉ cho cái đa nữa khó chỉ đa mà chỉ đa lý niệm lòng này chỉ hết tiệt trong mà đĩa chỉ ta lý đĩa chín tàu rau là chỉ sao vậy chỉ khó nó cũng mà là phô lút gì đó nè toàn trong chỉ sao vậy chỉ do vì chỉ do ít tuần này cho tụt chỉ bự chơi đa chỉ ở ít thôi nên cho tổ chức bự hòa nên chỉ bỏ khó nên hòa chỉ bỏ nhà nên hòa nè lo lụa của hai tiền chỉ bỏ thế chỉ bỏ khó nên hòa nhà lý giả vì đó khó chỉ hai lo lụa tiền trong mà đĩa chín tàu rầu chỉ sai vấn chỉ chỉ mỗi ít thôi chỉ nên nhớ ở chỗ thế ở vự thằng khang khỏi tiền ít thôi bọn này chỉ tàu lý giả lý ở tổ chức chỉ lý nên nô lòng muốn đĩa thế tổ chức đĩa ta lý có khía mỗi chỉ sai vấn chỉ mỗi ít rồi lý chỉ có ở chỗ tàu lòng muốn cả xe thì cái chủ đó là một bảo, thì cái chủ đó là một bảo cho khỏi tiền vì lý chàng trong hòn địa có thêm trong hòn chỉ sai yếu có, cái yếu chủ bảo cho hòn đấy. Vì đó khó cái sao cho thọ luân cao này à? Ai yếu chủ ta mù mua yếu lúc chế nó cho một khứ nó khứ hậu ta lý sư, anh chị toàn thế nó yếu chỉ một ít thứ gì chính chính, cái linh đó có thể lý giải chỉ sẽ là luân trong thế là yên trong, ai chỗ yên trong chơi khứ ai tao nhẹ tao chơi được cái gì thì chỗ tao nó tao học sư. Thì có thể lý giải chỉ sẽ dù kế lên đời là một ổn định đoàn sống sư. Tại sao có cho kế luôn sống thì tìa có chỉ lưu á. Có ai thì có luôn sống chấp lời, tại sao có chỉ lưu. Có bọn cho các lo lưu ấy học khóa video nó có hai đồng mạng hay tìa. Tụi này có lưu chấp lời, lấy ra tụi này có lưu mà có những chỉ khiến đời nó mù. Ê hà lý giải chạy thì có khiến đoàn đoàn sống một chế, nhưng nhờ có chỉ luôn sống. Thì thế giờ cho lưu lý của hai. Có chỗ là lo dù ở kế in sống, ấy là lo lo sống ổn định là sư, tại sao có lúc xưa nhưng chỉ giàu nhận nhưng chỉ bỏ có khởi để thầu có nhiều khó tờ bằng đền song suy chỉ có theo lên muốn chứ có theo lên muốn đón mình nho muốn đón mình bư muốn đón mình quan niệm chỉ thế mù có tàu tuổi lo xưa lên mình ấy mỗi cái chuẩn rồi có thể bỏ khởi sư chỉ còn nói cho khó bên địa tế sẽ được bỏ bên địa tế sẽ được bao lên đỡ chỉ có hai tế biết sao dù cái đấy thôi là chỉ cho con đỡ ta chỉ có bỏ là cha tàu tế nó sống tu liệu quý cho phong dư nho cho hậu YouTube nó hay mà thế nhau đồ tàu và tàu chế là hay mà giờ linh đời có bộ cha tàu tê cho to luôn tu hay tiề ô có mù bể ở nhà là tê là có mù đồ nhà là tê mà có nẻ mù video thế thế có một khứ nhà sư để có bộ là cha tàu tê to luôn tu hay tiề ô có mù mà chủ nhà mù ở YouTube thế một khứ nhà sư có chỉ tông tham mình bư chỉ tông tham mình chỉ tông tham mình ôn nhà sĩ chỉ tông muốn đánh mình ly có bộ là cha tàu tê to luôn tu khả năng nữa mà tòa bên địa tế sẽ được hai tàu cho lù lên nó mà sẽ phải chỉ bỏ nè ô nhiệt chỉ liếc áp lông liếc hai thổ ý lò này mới tu nè ê bự liếc áp lông ê mất thay cho lên địa tế nó sai đà rồi tu lìa cha đâu còn lìa lại theo lên đà xí ta chỉ giờ hai tế phải chỉ bỏ lên đà là phải nhìn bao ta lợi mà nè bắt nó cũng mất bia mỗi nhọn thâu cho mình chỉ lợi cũng mặt thì thao ca cho cá lợn xong để lúc này còn để lúc này thì trong yên chỉ xa vừa có là mà vì có ý thu nhật chế là liệt, có ý thu nhật chế chỉ ta chúa, có ý thu nhật chế và chỉ là ý thu nhật chế chỉnh chân trong sầu lũ nền. Có chỗ ôi giả lý có xã uống cổ sư, có xã mù hậu online, mù tử xe, mù thả luôn cho hậu là trong hai chữ tàu có lì. Ôi cho thổn trong cú to cú lì, trong hơi yên tàu yếu tố có là có những chứng chính trai, có những chứng tướng xe thế. Chỉ là linh đời tế giả dùng lì nọ, bế chỉ nâng, giả dù mù hậu cho thần kháng hay thì dù mất tố là chừng chỉ tàu thế chừng ba chỉ tàu chỉ cơ chế chỉ xuyên đầu chứ tụi này tụi bọn này trong này nó chỉ ở này ra dù là những chỉ trả dù những chỉ sau dù những ba chỉ tàu dù lúc này một cái cho con rồng
ยาลินดาเจตาชินอนะกูหาจะก้าละมัวหายคอยสาวนอมากูหายลินอกูหายเตียจีก็รู้ในจะก็มัวนั่งทำไม่ละจวยงตาชินอซื้อตอนเต้นอเจก็เงียบปอนชินจะตายซื้อเทตาวิกูยิ่งเป้าเลยให้เตียตีนึงตัวเส้นเจงจอลิจายูยงลินดาวิโตคอยเตียไม่เทียไม่ตัวเนียงก็สักการ์ดสันนงเองก็ตีน้อยจิตตัวเกยเอติชินจอเลยจะใช้เตียยูจูมอนเตาอย่างนี้จะเขายิ่งยูจูยอปอนจินจะเตอว่าดูรูป้อมหัวเขาเปลี่ยขอมมาดงชิงท่าซื้อเทลีย้อนจิตตัวเกเทลียูจูเตาเนี่ยมุเนียชินจอเจียลินเดกูเป้าเตียก็เลยยิ่งจิตสาเตาขอนอวิโก้นั่งรันทรงติจิตอนเตาก็ว่าอย่างนั้นต้องแบล็กไอเลยอย่าขอมัวดงขอมันจ้วไอ้ก็ติจิตสายยนทรงเจียลินเดจิตตอนเต้นนะเจก็ยังปอมไม่รู้ว่าไม่อวดจอมไม่ตัวเนี่ยล่อละตัวเนี่ยวันได้เลยเจก็ยืนยอดจิตเตาก็มาเขียทนแต่ก็ยศจอลีแต่ฉันก็ติศจอลีเดินชงเลยจากสิตุเลยเจหลือนู้แล้วก็จะฆ่าศจอลีเดินมึงโดนสิเจทนแต่หมูก็ยืนไปช่วยตัวรอก็ยืนมาตีขอแต่เหม่งกูโอ้ก็ยืนอยู่จิตเทาเลยเจยากูป่อให้เตียยังย้อนบอกลินแต่ตัวก็เท่านะกูสาให้เตียก็จะรีตระก้าหลอดถอนชงสินะจะรีละมูยืนยู่ยืนตื่นไอตระก้าละมูตัวหงชงปลีหลอดคอนชงไอ้ดอกก็ย้อนชงอวก็ตุ้ดจีไอ้ดอกก็หลอดดอกก็จัดจิตุย้อนเฉยยงชาเลยเจริญกุศลกิสากุปปอนะบ้านเรากูหาดอกก็หมู่หายจันทร์หนึ่งชงกุญแจเหตุเจริญก็เราอ้วนบ่อนได้หลอนชงยาจิตสายโยก็เลยวีก็จะเกี่ยเหลี่ยวก็เติบเรื่องหนึ่งชงซีก็ที่หมู่ไว้ตุเหลี่ยชาเขาว่าที่จีฮันไม่จ้าเหนียนเดียเท่านั้นไม่จ้าเหนียนเดียมาเจริญย่อหมู่มดจิตหนึ่งชาดจิตหนึ่งอวละจึงเต่าเนี่ยเขาก็จึงเหลี่ยชาคนเดียวก็จึงเสียเนี่ยก็จึงลองทุนปุ้งปิงงาก็รู้เจจะหมดเท่าจีนึงดังตัวจีนึงจนชัวซื้อเจจึงให้ยาเลียชาลีตัวไม่จ้าเนียนเดียเท่าเจ็บบ้านเราเจจะก็ถ้าเราท้อเรากูเป้าเตียนชงยังอยู่จีก็ถ้าชิบ้านเราจะรู้เนาะกูหายอยู่ถ้าก็หายโดนชงนะกูหายโดนชงเลยเนาะชงนะก็ว่ากือมากูอยู่หายเลยนะตัวก็นะกูเป้าให้เตียก็ยิ่งตูเชียดก็รู้นั่งเลยกูยิ่งเป้าให้เตียก็ตูเชียดอยากว่าจีจีจะไว้ตรงเนี้ยเจตัวก็เลยแต่สิเปียจีนึงเยอะเปียจุดจีซ้อนยอมใช่บ่หรือก็ยอมเราขอแน่หยอกหัวเราอันนั้นปล่อยชี้ยงซื้อกูเคลียร์ก็ให้แต่กูว่าตีนเด็กก็นะกูรู้นั่งยังมาแต่เหม่งจังชาก็รู้ว่ามีคนส่งอ่ะแต่สิกูพยายามชับเปล่าว่ากูสามารถอู้เราต่อปล่อยชี้เจ้าชงนอเรากูยังจังชิดตอนยอมกูยังจังเคลียร์กูตัวปนเนี่ยแต่รอนี่กูจริงใช่รู้นั่งก็มีตัวมีหยอกอันชดเจียวิโดคอยเตียกูใช้กูจะมีหนุนมั่วนุ่งไก่อีหยาลิก็ใช้ก็จ่อเจียลินดาใจอยู่ตัวป้อนเนี่ยวัดจิตเตาลีอยู่รู้เชื่อสารออยู่ใช้จะอยู่จะมีหนุ่มอยู่ใช้จะอยู่รู้นั่งตัวอยู่รู้นั่งก็จ้วก็ขอใช้ให้เตียใจนึกมุ่งไว้ตัวป้อนเนี่ยเลี่ยมบริณดาเลยเราอย่าอยู่หยาดสีตรงหนึ่งเทียอย่าอยู่รู้หนึ่งเจนี่เนี่ยที่ถ้าเขาเราอุดรงตัวอยู่วิญญาณนิ่งใช้อยู่จะเกิดรู้เนาะบ้านเรากูเขายังมัวหายเจ้าขอให้เตียก็ยิ่งตัวเชื่อเจ้าเลยก็ยังมุนเทียดไว้ตัวเนี่ยเชียก็มุนเทียดไว้ตัวป้อนเนี่ยมากูยิ่งเป้าให้เดียก็จะเก่งชาญชาลีจ่าแต่สิกูเคลียร์ก่อนนะมีกูนะเนื้อจียงยี่เหงตัวจีไฮก็ตัวจีล่อจีเชียลีก็ไฮไปเจ้าว่าล่อเชียเทียเนื้อยิ่งธรรมดาเลยเนาะเป็นเชียตัวจึงยอกเก่งจะยังลินเดาเจกูมาเคลียร์ก่อนนะกูตัวเข่งเคลียร์เราต่อกูเจ็ดจีเชียให้เดียเจ้ากูรู้กูตัวป้อนเนี่ยก็สากันเท่าสานงไอ้กูจิมุนเทียดวลือตูมากุนชายจัดจิลูกกูจะมีหัวเทียกูใช้กูจะมีหัวมันนุ่งไก่ชับเปล่าไอ้กูเคลียร์ลินเดอร์ก็เกินนะจิตาลินเดอร์กูยังเกิดเต้าคอยเตียอย่าอยู่มุนเทียดไว้ตูเจตุหลวงก็อยู่ยังจิตเต้าเลยเจก็ยังมุนเทียจะยังเต้าอีทุปอนเจ้าเลยอีทุปอนจวบเลยอีทุปอนเจ้าซึ่งเราอย่าอยู่เจอมุนเทียเต้าอีทุเนี่ยไม่จ้าเหนียนเตียฉันเราหลอนเธออยู่ในซึ่งจะยังลินเดอร์เจอยู่จิตเขาเราเจ้ารู้สีเราอยู่ตัวเนี่ยเจให้เตียโอ้เนี่ยมาเนี่ยมูดังหลวนเจ้าเราอย่างนี้เนี่ยมูเจ้าหรือตัวจิตในม้อนี่อ้วนเลยไอ้อยู่ในสุเชียกูจะเกิดสามาต่อกูจิตเจ้าที่กูจิตเจ้ากูตัวเนี่ยเจมากูจะเกิดสากูสาลินอน่ะย่าให้เตียอยู่ตีอยู่ตัวป้อนเนี่ยเราอยู่ตีอยู่ตัวเนี่ยเจให้เตียนี่เนี่ยมูอ้วนเตียอ้วนเราอยู่สุเชียเลยนะซะย่าถูกก็สาลินเราอยู่ตัวเนี่ยเจนะไอ้ก็สุเชียเราอยู่ตัวเนี่ยเจนะมาก็รู้เรื่องอยู่เป้าไม่แม่งเลยนอกูเคลาก็อย
要个木有一头半照了，一头半左了，要一头半赖了，一头半脸全上轴呢。嘛小楼等于来被这打，被这堵，被这走，被这波堵在那里呢。哎，看到个好不熟悉呢呢，要古些古熟悉出不来嘞。古里嘛到古沙里闹嘛，要海爹，要古都半脸木等于轮照呢啥？哎，木等于一二了，被堵轮照上轴。เองนี่ตอกาหลอนยอมหลอนลูกกูวินเกตือมากูอยู่วะนะวีตอขอตอกูฮาลินเตอร์นึจมูดังลีอีตูหลอออโตปีลีอวจีจมูดังแม่งซื้อยาฮอยาแต่ก็มูอยู่วะอีตูวะยาอีตูปอนเจ้าหลออีตูปออะยานาละติจีอยู่วะเลยนะเยไชเตียชอเนจังยาดังไปเจอปัวไปเจอจอตูกูอยู่ที่จีปอนะมากูจะเกสามากูสาจคนใดกูฮายาสูเสียชาตอจปอนเจ้านะเทียจับป้อนเนี่ยหลวงก็อดท่าล้วนเจ้าไอ้จับป้อนไล่อดตุเตือเราเต้าอัวตุเตือเราเต้าอัวมากูหาสูจิมุยวจันเถอะเนาะเดี๋ยวกูเทียจักรละโมหายดูก้อนนะกูเทียให้เตี่ยยอดจีลำหมูตัวยูตัวตื่นหูก็ปลีทอก็คอก็มากูสายเตี่ยสูจักรยัวออโตมีตู้เนี่ยลำหมูเราก็หนึ่งเทียนเราในจัดจิตู้หนึ่งวีโตขอเจอหนึ่งเพ่เพ่ลินได้หลอกกุญแจให้เตี่ยหนึ่งยัวลูกก็อทุตูชาดัวหรือตุป้อนเหนียวก็มือยัวสั้นเราหลอกนะเนี่ยขอเนยกูหายลินแต่เราก็บ้านนอกูยังมุกี้ขอจันเดก็เที่ยงก็เรนเนย์แต่ก็เที่ยงก็เรนเนย์มาจังจงดุนดีตอนเดซึเราต่อไปนู่นเท่าเรานอกูปอดเนธามันในชีลูกเกอแต่สิตาสินอกูตื้อปอดรองยาลูกจุดเตอที่ตัวรู้เลยกูสิรองยาลูกจุดเตออนุจีตัวมวยก็สอนเนย์ตรงในรู้นั่งเลยมากูที่จีเป้าให้เตี้ยคนใดสอยจังละจวนลิก็ให้ก็ที่จะถ่าที่ก็ที่จะเป้าให้เตี้ยคนใดมาอยู่จังจีโตชาวโลปรู้อยู่เตี้ยชาวโลปเนี่ยอยู่เตี้ยเนาะจะคนนอจีโตใช่เตี้ยกูอยากละมุถ่าชวนในรุ่นไหนแน่แต่สิกูถ่าใช้ชีวะเปียเจอลิกูจะเกสังเกตเที่ยเจอลิขอกูปอซื้อเนาะจะยันลินดาวเจกูเที่ยลิหายจะรู้ลินอดูก่อนแน่มาเตี้ยเราก็ยันจังให้เตี้ยตอนเตี้ยนั่นใช้ก็จะยันเชียต่ออีทูป้อนเนี่ยรงเนาะแต่สิ่งเดียวที่กูจะเกิดสาเจเชยอยู่ชิมอเปอร์เซนต์เลยได้นะเนี่ยวิริยาต่อกูให้เตะชิมอเปอร์เซนต์วิยาอีคอลีเป็นเสด็จที่ปอดที่เป่าเลยวิยาก็จีรอดจีเชียลีก็หายคนเด็กก็ติวยาอีคอเกตุเชียรก็เลยจีตาลินเดออยู่ที่หอยาอีตุยันเจ้าเลยเทียคนเด็กยาอีคอเจจีตาลินเดอรอจอบป้อนเนี่ยว่าเลยยาอีตุป้อนเนี่ยร้องอีตุเนี่ยเจร้องเทียอีตุหลงก็ร้องเจริญยิ่งยศใสอีตัวก่อหอบหอบลุ่ยเสียเที่ยก็จะเจ้าลุ่ยเสียเจตัวก็เงียบเงียบก็เงินชอยเดินยิ่งเฉียนยัวเกอร์บ้านเราหายมัวหายเจ้าตัวสาหร่ายก็สาหร่ายลูกก็เจตได้ร้องนึกถึงจริงจริงเงียบก็ถึงจริงเงียบเที่ยนี่ตรงเด้อเจกูยิ่งเป่าลินเด้อเลยหายให้เที่ยตัวร้องก็ไอ้หาสาหร่ายก็เจตได้ยาตัวเนี้ยวอลเลียจิมอลินติการยัวรอเลยเลยซึ่งไอ้นี่เที่ยลิการลาลอยก็ซึ่งเที่ยวเจ้าขอนอจากกูเที่ยวให้รอรู้เตี้ยเจ้าเกย์อันเทียอีตัวเนี่ยเลยอีตัวป้อนเนี่ยจึงจังหลอดตาลุจัวลุยลิก่อนเชยตอนเต้นออกมาเชยอันยัวชับเปล่าจียงยีเกลีน่าไอ้ยาลินดาเจกูรอรู้กูเศร้าละโมกูเที่ยวเศร้าให้เตี้ยยาก็ระตัวจีเจเจลีต่อใจออโตมีตู้เนี่ยตรอกาหลอดยอดตรอกาลุนเองเชยอันรงดัวยัวชาดัวลิลือตัวก็มุนเชียดัวหลอดเชียน่ามายลินเดินเดินจีนะเจท้อหายดูจีก่อย่อยเตียก็หอกุศิลุ่นในเงี้ยก็สันตะขันหลอนทรนสองวันนึงน่ะหรอท้อหลงเชี่ยหลงจืท้อหลงก็ตัวเส้นจึงหลงก็ตัวจืดปึกหลงก็จะเก๋หายเจ้าหายลู่ก็นิ่งหัวหายแต่ชินอไอจอเจได้เก๋ว่าอีตัวเนี่ยเจเลียจีจีเซียอีตัวป้อนเนี่ยว่าเพียงมูย่อออนไลน์มูตื่นเซียมูถัดพงยืนย่อจะหอออนไลน์หอย่อเนี่ยเอาเล่นสายเตียกูหายจีย้อนน่ะหรอชีวจาเจียมุจจงต่อหกกับเตอตาต่อหกกับพี่ตาไอ้มาจากการรอตอนเดินลีเท่าเลยท้ออีจงเนี่ยสิ่งที่นี่จ่าจงใช้จอมลงส่วนตัววันนี้เราจอมลงกูไอ้กูถ้าต้องเดินลงเราท้อจีนั่นตอนเดินเนี่ยเสด็จยาลินเดอร์ว่าจอมเนี่ยอีจงจีไอ้เป็นมาลีชินจีดัวดอลเลอร์ขอวิดีโอคลิป